మరికొద్దిసేపట్లో తెలంగాణ అసెంబ్లీ సమావేశాలు ప్రారంభం కాబోతున్నాయి. పలు అంశాలపైన చర్చ ఉండే అవకాశం ఉంది. ఇదే సమయంలో పలు పార్టీలు ఇచ్చిన వాయిదా తీర్మానాలంటూ ఒకసారి చూద్దాం. రాష్ట్రంలో ఖాళీగా ఉన్న ప్రభుత్వ ఉద్యోగాల భర్తీపైన తెలుగుదేశం పార్టీ సభ్యులు సర్కార్ను నిలదీయడానికి రెడీ అయ్యారు. దీనిపై వాయిదా తీర్మానం ఇచ్చింది టీడీపీ. ఇక డబుల్ బెడ్రూమ్ ఇళ్లపైన బీజేపీ వాయిదా తీర్మానం ఇచ్చింది. ఇక మిగతా పార్టీలు ఎలాంటి వాయిదా తీర్మానాలు ఇచ్చాయో తెలుసుకునే ప్రయత్నం చేద్దాం. మా ప్రతినిధి శ్రీకాంత్ మనకి మీడియా పాయింట్ వద్ద నుంచి ప్రత్యక్షంగా అందుబాటులోకి వచ్చారు. శ్రీకాంత్, ఎలాంటి అంశాలపైన ఇవాళ తెలంగాణ అసెంబ్లీలో చర్చ జరిగే అవకాశం కనిపిస్తోంది? ఇంతకీ ఏ పార్టీలు ఎలాంటి వాయిదా తీర్మానాలు ఇచ్చాయి? తెలంగాణ ప్రభుత్వం డీజీపీ నియామకానికి సంబంధించి రాష్ట్ర ప్రభుత్వానికి పూర్తి అధికారాలు ఉండాలని ఒక అసెంబ్లీ తీర్మానం చేయనుంది. ఇందుకు అనుగుణంగా ముఖ్యమంత్రి కేసీఆర్ ఈ తీర్మానాన్ని సభలో ప్రవేశపెట్టనున్నారు. డీజీపీ నియామకానికి సంబంధించి గతంలో ముగ్గురు సభ్యుల ప్యానెల్ను ఢిల్లీకి ఎంపిక చేసి పంపిస్తే వారిలో ఒకరిని డీజీపీగా కేంద్ర ప్రభుత్వం ఎంపిక చేసేది. ఆ నిర్ణయం తెలంగాణ రాష్ట్ర ప్రభుత్వానికే ఉండాలనేదే ప్రభుత్వం. రైట్ శ్రీకాంత్, మరికొద్దిసేపట్లో మళ్ళీ లైవ్లోకి అందుబాటులోకి వస్తారు. ప్రభుత్వ ఉద్యోగాల భర్తీపైన తెలుగుదేశం పార్టీ వాయిదా తీర్మానం ఇచ్చింది. డబుల్ బెడ్రూమ్ ఇళ్లపైన బీజేపీ వాయిదా తీర్మానం ఇచ్చింది. ఇలా అన్ని పార్టీలు వాయిదా తీర్మానాలు ఇచ్చాయి. మరికొద్దిసేపట్లో తెలంగాణ అసెంబ్లీ సమావేశాలు ప్రారంభం కాబోతున్నాయి. ఈ సమావేశాల్లో పలు అంశాలపైన కీలకమైన చర్చ ఉండే అవకాశం ఉంది. ప్రతినిధి శ్రీకాంత్ మనకు అందుబాటులోకి వచ్చారు. శ్రీకాంత్, సభ విషయాన్ని పరిశీలించుకుంటే ప్రశ్నోత్తరాలతో శాసనసభ మొదలు కానుంది. ప్రశ్నోత్తరాల అనంతరం సభలో ప్రభుత్వం ఒక కీలక బిల్లును ప్రవేశపెడుతుందని చెప్పుకోవచ్చు. రాష్ట్ర ప్రభుత్వానికి డీజీపీ నియామకానికి సంబంధించి రాష్ట్ర ప్రభుత్వం నిర్ణయం తీసుకునేలా బిల్లును శాసనసభ ఆమోదం తెలుపనుంది. ఈ బిల్లును ముఖ్యమంత్రి కేసీఆర్ సభలో ప్రవేశపెట్టనున్నారు. అదేవిధంగా పద్దుల విషయానికి వస్తే వ్యవసాయం అనుబంధ రంగాల అంటే పాడి పరిశ్రమ, మత్స్యశాఖలపై ప్రభుత్వం ఈరోజు పద్దులను సభలో ప్రవేశపెట్టనుంది. ఈ అంశాలపై చర్చ జరగనుంది. అదేవిధంగా వాయిదా తీర్మానాన్ని పరిశీలిస్తే బీజేపీ ప్రభుత్వం డబుల్ బెడ్రూమ్ ఇళ్లపై వాయిదా తీర్మానం ఇచ్చింది. అంటే ఉద్యోగులకు, ప్రజలకు ప్రభుత్వం ఎన్నికల మేనిఫెస్టోలో ఇచ్చిన డబుల్ బెడ్రూమ్ ఇళ్ల నిర్మాణం ముందుకు సాగడం లేదనే ఆరోపణలు చేస్తూ ఈ వాయిదా తీర్మానం ఇవ్వడం జరిగింది. తెలుగుదేశం పార్టీ విషయానికి వస్తే తెలుగుదేశం పార్టీ నిరుద్యోగ సమస్యపై అంటే ఉద్యోగాల భర్తీలో ప్రభుత్వం నిర్లక్ష్యంగా వ్యవహరిస్తుందని చెబుతూ వాయిదా తీర్మానం ఇవ్వడం జరిగింది. ఇంకా ప్రశ్నోత్తరాల విషయానికి వస్తే కాళేశ్వరం ప్రాజెక్టుకు సంబంధించి 2 ప్రశ్నలు ఈరోజు సభలో చర్చకు రానున్నాయని చెప్పుకోవచ్చు. ఒకటి, అధికార పక్షం తరపున ఇచ్చిన కాళేశ్వరం ప్రాజెక్టు పురోగతి పనులపై ప్రభుత్వం పరంగా సమాధానం రానుంది. అదేవిధంగా ప్రాజెక్టుల రీడిజైన్పై బీజేపీ కూడా ఒక ప్రశ్నను సభలో ప్రశ్నించనుంది. ఈ రీడిజైనింగ్పై ఇప్పటికే దుమారం రేగుతున్న నేపథ్యంలో ఈ వ్యవహారం సభలో హాట్ టాపిక్గా మారే అవకాశాలు కనిపిస్తున్నాయి. రఘు. రైట్ శ్రీకాంత్.